하늘과 땅, 사람 하늘도 운다 님도 추워 움츠린다 님도 화를 낸다 님도 실수한다 끝없이 높은 님도 미완성일진대 대자연을 다스린다 만물을 후룡한다 땅도 화를 내고 아내도 목이 말라 다문잇 벌리며 뜨거운 입김 내뱉는다 사람들은 대자연의 조그만 조각이다 보잘것도 없는데 만물의 영장이라 뽐내며 의시된다 빈 깡통소리만 요란하고 찬란채 호령해도 끝은 한줌의 흙이 되는걸 끝은 한줌의 흙이 되는걸 끝은 한줌의 흙이 되는걸 끝은 한줌의 흙이 되는걸